많이 좋아하는 선배님. 저는 만능 스포츠맨이라고 생각하고 있어요. 나 체육방 나왔어요. 아까나 좋았네, 아까나 좋았네. 굉장히 잔틀하시고. 너무 막 스위트하시고. 잔대주. 자, 김순에게. 고순에게. 사장님, 나 너무 밀어. 계약서 찢어. 저리 가, 저리 가. 신사의 탈을 쓴 장현성을 고발합니다. 이거 어떻게 해. 오빠. 야, 너. 저희 팀 얼음주머리 좀 채워주세요. 가운, 가운.